हाई इंजनीर्स वेलकम टू इलेक्ट्रिकल इंजनीरिंग तेलुगु चैनल मन सब्सक्राइबर्स कोई वीडियो रिकमेंड जरूरी करी नेताजी अने सब्सक्राइबर इंडक्शन मशीन स्टार्टिंग टॉर्क मैक्सिमम टॉर्क आ टॉर्क इक्वेशन्स डेवलप चेयाल सर अड़क जरिए सो ने दाने गुरी थिंक इक्वेशन्स ने डायरेक्टली वैसे डेवलप चेलो चेप्पटमने करेक्ट का सो एक्चुअल आ टॉर्क इक्वेशन्स ने डेवलप चेयाली अंटे मन मुंदर इंडक्शन मशीन की संबंधी चाला बेसिक्स इव्वाली आ बेसिक्स एंतंटे आलमोस्ट 50-60% इंडक्शन मशीन इंडक्शन मशीन सब्जेक्ट मोत्तम चेप्पि तीरालि अंदुके नेनु ई इंडक्शन मशीन्स अने सब्जेक्ट नु कूडा स्टार्ट चेद्दामनि डिसाइड अवडं जरिगिंदि अदे विधंगा अनिल कुमार अने इंकोक सब्सक्राइबर सर नेनु सब्जेक्ट अनेदि केवलं मी वीडियो चूसि मात्रमे नेर्चुकुंटुन्नानु सर నేను డీసీ మిషన్స్ మొత్తం ఫాలో అయ్యాను సర్ ప్లీజ్ ఇదే విధంగా డీసీ మిషన్స్ ని ఎలా అయితే డిస్కస్ చేస్తున్నారు ట్రాన్స్ఫార్మర్స్ ను కూడా స్టార్టింగ్ నుంచి చివర దాకా డిస్కస్ చేయండి సర్ అని రిక్వెస్ట్ చేయడం జరిగింది అనిల్ కుమార్ అడిగినందుకు ఈ ట్రాన్స్ఫార్మర్స్ అనే సబ్జెక్ట్ ను కూడా నేను డీల్ చేయబోతున్నాను సో డీసీ మిషన్స్ తో పాటుగా ఇండక్షన్ మిషన్స్ అండ్ అట్ ద సేమ్ టైం ట్రాన్స్ఫార్మర్స్ కూడా నేను డీల్ చేయబోతున్నాను స్టార్ట్ చేస్తాను 2-3 రోజుల్లో ట్రాన్స్ఫార్మర్స్ కూడా స్టార్ట్ చేయడం జరుగుతుంది ऐसे कर्री नेताजी रिक्वेस्ट नेनु इंडक्शन मशीन अने सब्जेक्ट ने डिस्कस काबट्टी इंडक्शन मशीन्स सीरीज लो भागंगा मोट्टमोदट रोटेटिंग मैग्नेटिक फील्ड अने कॉन्सेप्ट ने डिस्कस अनुकुंटुन्नानु सो ई रोटेटिंग मैग्नेटिक फील्ड ने डिस्कस चेयडानिकन्ना मुंदर नेनु कोन्नि विषयालु चेप्दाम अनुकुंटुन्नानु सो ओक वाइंडिंग की मन गनक डीसी सप्लाई इस्ते अभी प्रोड्यूस मैग्नेटिक फील्ड स्टेशनरी कांस्टेंट मैग्नेटिक फील्ड अंटे डीसी सप्लाई वाल प्रोड्यूस मैग्नेटिक फील्ड मैग्नेट्यूड फ्लक्चुएशन्स उंडवु अंड एट द सेम टाइम आ मैग्नेटिक फील्ड रोटेट अवटम जरगदु स्टेशनरी उंटुंदे कांस्टेंट मैग्नेट्यूड तो उंटुंदे अदे विधंगा सिंगल फेज वाइंडिंग की सिंगल फेज सप्लाई अप्लाई चेसिनट्लयिते प्रोड्यूस मैग्नेटिक फील्ड फ्लक्चुएट पल्सेटिंग मैग्नेटिक फील्ड अने प्रोड्यूस अंटे पॉजिटिव हाफ साइकिल पॉजिटिव डायरेक्शन इंक्रीज अवटो इंक्रीज अवटो मल्ल डिक्रीज 180 डिग्री दर जीरो अवटो नेगेटिव हाफ साइकिल नेगेटिव डायरेक्शन इंक्रीज अवटो मल्ल डिक्रीज अवटो जीरो अवटो जो विधा आ मैग्नेट्यूड अने पल्सेट अंड अट द सेम टाइम आ मैग्नेट्यूड ये विधि रोटेशन उड़ा मन थ्री फेज वाइंडिंग्स गनक थ्री फेज सप्लाई गनक अप्लाई चेसिनट्लयिते मन की प्रोड्यूस मैग्नेटिक फील्ड रोटेट मैग्नेटिक फील्ड अनेदी प्रोड्यूस अंदुके आ मैग्नेटिक फील्ड मन रोटेटिंग मैग्नेटिक फील्ड अन्नाम इंडिविजुअल फेजेस प्रोड्यूस चेसेयेमो पल्सेटिंग मैग्नेटिक फील्ड कानी आ मूड फेजल योक्क कंबाइंड एफेक्ट एला उंटुंदंटे आ मूड फेजल योक्क कंबाइनिंग एफेक्ट वल्ल आ मूड फेजल प्रोड्यूस चेसे मैग्नेटिक फील्ड अनेदी फील्ड या मैग्नेट्यूड कांस्टेंट उंटुंदि अंड अट द सेम टाइम अभी मिशन या एयर गैप रोटेट अव अभी एला जो एने चाला डीटेल रोटेटिंग मैग्नेटिक फील्ड अने कॉन्सेप्ट मैं डिस्कस क्लास चला जाग्रत विन अटमोस्ट केर तो नेनु एनलाइज चेप्पबोतुन्नानु क्लास विन तर्वात असल की टाइम यांगल स्पेस यांगल टाइम डिस्ट्रिब्यूशन अंटे स्पेस डिस्ट्रिब्यूशन अंटे असल की रोटेटिंग मैग्नेटिक फील्ड एला प्रोड्यूस सिंक्रोनस स्पीड अंटे मोत्तानिकि संबंधी चाला क्लियर कट आइडिया वस्तुंदनि नेनु अनुकुंटुन्नानु अंड अट द सेम टाइम चेप्पडं मर्चिपोयानंडि ई कॉन्सेप्ट तर्वात असल की मन साइंटिस्टुलु असलु एला आलोचिस्तारु वाळ्ळ यॊक्क गोप्पतनं कूडा मनकि చాలా క్లియర్ కట్ గా మీరు గనక కరెక్ట్ గా అర్థం చేసుకుంటే సైంటిస్టులు ఏ టెక్నాలజీ లేని ఆ సమయంలోనే ఇంత ఇదిగా ఆలోచించారు అనేది అర్థమవుతుందండి మీకు సో లెట్స్ స్టార్ట్ ద కాన్సెప్ట్ సో ఈ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ కాన్సెప్ట్ చెప్పేదానికన్నా ముందల నేను మీకు కొన్ని బేసిక్స్ ఇవ్వదలుచుకున్నానండి సో అదేంటంటే నేను ఒక వైండింగ్ తీసుకున్నాను ఆ వైండింగ్ కి నేను డిసి సప్లై ఇచ్చినట్లయితే అది ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ ఎలా ఉంటుందండి నా డిసి సప్లైలో నేను ఇచ్చిన డిసి సప్లైలో ఎటువంటి
ఫ్లక్చువేషన్స్ లేవు కాబట్టి ఆ సప్లై వల్ల ప్రొడ్యూస్ అయిన మ్యాగ్నెటిక్ ఫీల్డ్ లో కూడా ఎటువంటి ఫ్లక్చువేషన్స్ ఉండవు. అది ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ కాన్స్టెంట్ మ్యాగ్నెటిక్ ఫీల్డ్. అది ఎలా ఉంటుందో ఇప్పుడు చూద్దాం. కాన్స్టెంట్ మ్యాగ్నెటిక్ ఫీల్డ్ అంటే ఏంటో ఇప్పుడు చూద్దాం. స్పేస్ డిస్ట్రిబ్యూషన్ అంటే కూడా ఇప్పుడు మీకు అర్థం అవుతుంది. మనం ఆల్రెడీ డీసీ మిషన్స్ గురించి డిస్కస్ చేయడం జరిగింది. డీసీ మిషన్స్లో మనం డీసీ జనరేటర్స్ లేదంటే సింపుల్ లూప్ జనరేటర్స్ చెప్పుకునేటప్పుడు చెప్పుకున్నామండి. మనం డీసీ మిషన్స్లో డీసీ మిషన్ ఫీల్డ్ వైండింగ్ ఇచ్చేది డీసీ సప్లై, అంటే అది ప్రొడ్యూస్ చేసేది కాన్స్టెంట్ మ్యాగ్నెటిక్ ఫీల్డ్. కానీ డీసీ జనరేటర్ యొక్క ఆర్మేచర్లో ఇండ్యూస్ అయ్యే ఈఎంఎఫ్ లేదంటే జనరేట్ అయ్యే సప్లై ఏసీ సప్లై, ఆల్టర్నేటింగ్ సప్లై. మిషన్ యొక్క పోల్స్ కనుక ఈ విధంగా ఉంటే స్ట్రైట్గా నార్త్ పోల్ సౌత్ పోల్ ఉంటే, సో ఈ నార్త్ పోల్ సౌత్ పోల్ అంటే ఈ పోల్స్ మీద మనం వైండింగ్ని ప్లేస్ చేసి దానికి డీసీ సప్లై ఇస్తాం కదా, సో అప్పుడు ఇక్కడ మనకు ఫ్లక్స్ అనేది ప్రొడ్యూస్ అయ్యి మిషన్ యొక్క ఎయిర్ గ్యాప్లో మిషన్లో డిస్ట్రిబ్యూట్ అవ్వడం జరుగుతుంది, మిషన్ యొక్క స్పేస్లో డిస్ట్రిబ్యూట్ అవ్వడం జరుగుతుంది. ఆ డిస్ట్రిబ్యూట్ అయిన ఫ్లక్స్ని ఇక్కడ ఆర్మేచర్ కండక్టర్స్ కట్ చేయడం వల్ల మనకి ఆర్మేచర్లో ఈఎంఎఫ్ ఇండ్యూస్ అవుతుంది. ఆ ఇండ్యూస్ అయ్యే ఈఎంఎఫ్ మిషన్ యొక్క పోల్స్ కనుక ఈ విధంగా ఉంటే ఇండ్యూస్ అయ్యేది మనకి సైనోసైడల్ ఏసీ సప్లై. అయితే డీసీ మిషన్స్లో ఇండ్యూస్ అయ్యే ఈఎంఎఫ్ యొక్క వేవ్ షేప్ అనేది మనకి సైనోసైడల్ కాదు, ఫ్లాట్ టాప్. ఎందుకంటే ఈ పోల్స్కి నువ్వు పోల్ ఫేసెస్ని ఫిక్స్ చేయడం జరుగుతుంది. అంటే ఆ పో అది ఈ కాన్సెప్ట్ ఇక్కడ మనకు అనవసరం అండి, కానీ మీకు క్లారిటీ కోసం చెప్తున్నాను. సో ఈ పోల్ ఫేసెస్ని ప్లేస్ చేయడం వల్ల మనకి ఫ్లాట్ టాప్డ్ వేవ్ వస్తుంది. ఫ్లాట్ టాప్డ్ అంటే ఈ విధంగా ట్రెపిజాయిడల్ షేప్లో వస్తుందండి. అంటే ఇక్కడ నేను చెప్పొచ్చేది ఏంటంటే మిషన్ వైండింగ్ ప్రొడ్యూస్ చేసేది కాన్స్టెంట్ మ్యాగ్నెటిక్ ఫీల్డే, కానీ ఆర్మేచర్లో ఇండ్యూస్ అయ్యేది నీకు ఏసీ వేవ్ ఫామ్, సైనోసైడల్ ఏసీ వేవ్ ఫామ్. ఎందుకు సైనోసైడల్ ఏసీ వేవ్ ఫామ్ అంటే సైనోసైడల్ ఏసీ వేవ్ ఫామ్ ఎందుకు ఇండ్యూస్ అవుతుందంటే ఈ కాన్స్టెంట్ మ్యాగ్నెటిక్ ఫీల్డ్ ఏదైతే ఉందో అది మిషన్ యొక్క స్పేస్లో సైనోసైడల్గా డిస్ట్రిబ్యూట్ అవ్వడం జరిగింది. సో ఇక్కడ నేను తీసుకున్నటువంటి చూడండి, ఈ యాక్సిస్ ఏదైతే ఉందో అది టైం యాక్సిస్ కాదు, స్పేస్ యాక్సిస్. స్పేస్ యాక్సిస్ అంటే నువ్వు డీసీ జనరేటర్లో ఫీల్డ్ వైండింగ్కి డీసీ సప్లై ఇచ్చినప్పుడు అది ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ స్పేస్లో ఏ విధంగా డిస్ట్రిబ్యూట్ అవుతుందంటే చూడండి, ఈ విధంగా ఈ ఆర్ ఫేజ్ను మీరు ఇక్కడ రెడ్ కలర్లో గీసిన వేవ్ ఫామ్ మాత్రమే గమనించండి ఇప్పుడు. సో అంటే ఏంటి, ఆ స్పేస్లో ఇది ఈ విధంగా సైన్ వేవ్ లాగా డిస్ట్రిబ్యూట్ అయింది. అందుకే మనకు ఆర్మేచర్ వైండింగ్లో ఏసీ అనేది డెవలప్ అవ్వడం జరిగింది అది రొటేట్ అయ్యేటప్పుడు. అయితే ఈ విధంగా డిస్ట్రిబ్యూట్ అయినటువంటి ఫ్లక్స్లో ఏ విధమైనటువంటి ఫ్లక్చువేషన్స్ రావు, లేవు, స్టేషనరీగా కాన్స్టెంట్గా ఇక ఆ మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క డిస్ట్రిబ్యూషన్ అలా ఫిక్స్డ్గా అలా ఉంటుందంటే. ఇప్పుడు మీకు కొంచెం అసలుకి స్పేస్ యాంగిల్ అంటే ఏంటి, స్పేస్ డిస్ట్రిబ్యూషన్ అంటే ఏంటో ఒక ఐడియా వచ్చిందని అనుకుంటున్నాను. ఇంకా క్లారిటీ రావడం కోసం ఇంకో ఎగ్జాంపుల్ చెప్పుకున్నాం. ఇప్పుడు సింగిల్ ఫేజ్ వైండింగ్కి సింగిల్ ఫేజ్ సప్లైని కనుక నేను అప్లై చేసినట్లయితే అది ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ ఎలా ఉంటుందో ఇప్పుడు చూద్దాం. చూడండి, ఇక్కడ మనకి సింగిల్ ఫేజ్ సప్లై అంటే ఏంటండి, మన సప్లై అనేది మన కరెంట్లో ఏసీ కరెంట్లో కూడా వేరియేషన్స్ వస్తాయి. టైం పెరిగే కొందికి అంటే ఇక్కడ జీరో టైం దగ్గర జీరో అయితే టైం పెరిగే కొందికి వేవ్ ఫాము పాజిటివ్ డైరెక్షన్లో ఇంక్రీజ్ అవ్వటం మళ్ళీ జీరో అవ్వటం, నెగిటివ్ డైరెక్షన్లో ఇంక్రీజ్ అవ్వటం మళ్ళీ జీరో అవ్వటం, ఇదే సైకిల్స్ రిపీట్ అవుతూ ఉంటాయి కదా మన సింగిల్ ఫేజ్ కరెంట్, సింగిల్ ఫేజ్ సప్లై యొక్క క్యారెక్టరిస్టిక్స్ అది. ఇటువంటి క్యారెక్టరిస్టిక్స్ని ఒక వైండింగ్ అని ఇటువంటి క్యారెక్టరిస్టిక్స్ ఉన్నటువంటి ఒక సప్లైని మనం ఒక వైండింగ్కి మిషన్ యొక్క వైండింగ్కి ఇస్తే, ఫర్ ఎగ్జాంపుల్ సింగిల్ ఫేజ్ ఇండక్షన్ మిషన్స్ యొక్క స్టేటర్ వైండింగ్కి ఇస్తే అది ప్రొడ్యూస్ చేసే ఫ్లక్స్ అనేది ఎలా ఉంటుందో చూద్దాం. యాక్చువల్గా ఇక్కడ ఈ వేవ్ షేప్ వల్ల ప్రొడ్యూస్ అయ్యే వేవ్ ఫామ్ కూడా స్పేస్లో సైనోసైడల్గానే డిస్ట్రిబ్యూట్ అవుతుంది, కానీ ఇక్కడ కరెంట్లో కూడా నీకు ఫ్లక్చువేషన్స్ ఉన్నాయి కాబట్టి జీరో కరెంట్ అయితే ఈ ఆర్ ఈ రెడ్ కలర్లో ఉన్న వేవ్ ఫామ్ మాత్రమే అనలైజ్ చేయండి ఇప్పుడు. సో ఇక్కడ సప్లై జీరో కాబట్టి ఆ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ కూడా జీరోనే, అంటే అసలు ఈ వేవ్ షేప్ ఇక్కడ ఈ వేవ్ షేప్ అనేది ఏది ఉండదు, జస్ట్ జీరో మ్యాగ్నెటిక్ ఫీల్డ్. ఎప్పుడైతే కరెంట్ అనేది పాజిటివ్ డైరెక్షన్ ఈ విధంగా ఇంక్రీజ్ అవుతుందో
ఆ మిషన్ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ కూడా ఈ విధంగా ఇంక్రీజ్ అవడం జరుగుతుంది. పాజిటివ్ డైరెక్షన్లో ఇక్కడ ఈ స్పేస్లో, ఇక్కడ మిషన్ యొక్క ఈ భాగంలో నెగిటివ్ డైరెక్షన్లో ఇది ఇంక్రీజ్ అవ్వకుండా పీక్ స్టేజ్కి వెళ్ళినప్పుడు అది ఆ మిషన్ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క మ్యాగ్నిట్యూడ్ కూడా పీక్ స్టేజ్కి వెళ్తుంది. మళ్ళీ ఇది పీక్ నుంచి జీరో డిక్రీజ్ అవుతే ఈ ప్రొడ్యూస్ అయిన మ్యాగ్నెటిక్ ఫీల్డ్ కూడా డిక్రీజ్ అవుతుంది. 180 డిగ్రీస్ దగ్గర జీరో అయితే మళ్ళీ మ్యాగ్నెటిక్ ఫీల్డ్ జీరో అవుతుంది. 180 డిగ్రీస్ తర్వాత కరెంట్ నెగిటివ్ డైరెక్షన్లోకి వెళ్తుంది కాబట్టి ఆ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ కూడా నెగిటివ్ డైరెక్షన్లో ఉంటుంది. కాబట్టి ఇప్పుడు ఈ పోర్షన్లో మిషన్ యొక్క ఈ ఎయిర్ గ్యాప్ యొక్క ఈ పోర్షన్లో నెగిటివ్ వస్తుంది, ఈ పోర్షన్లో పాజిటివ్ రావడం జరుగుతుంది. సో నెగిటివ్ డైరెక్షన్లో పీక్ వెళ్ళినప్పుడు ఇక్కడ ఆ వైండింగ్ ప్రొడ్యూస్ చేసేది కూడా పీక్ వెళ్తుంది. మళ్ళీ నెగిటివ్ డైరెక్షన్లో డిక్రీజ్ అయితే అది కూడా డిక్రీజ్ అవుతుంది. 360 డిగ్రీస్ దగ్గర కరెంట్ జీరో అవుతుంది కాబట్టి మళ్ళీ మ్యాగ్నెటిక్ ఫీల్డ్ అనేది జీరో అవ్వడం జరుగుతుంది. అంటే ఏంటి, ఇక్కడ సింగిల్ ఫేజ్ వైండింగ్కి నువ్వు సింగిల్ ఫేజ్ సప్లైని ఇచ్చినట్లయితే అది ప్రొడ్యూస్ చేసే ఎయిర్ గ్యాప్ సైన్సర్ల కన్నా డిస్ట్రిబ్యూట్ అయ్యింది. కానీ ఈ డిస్ట్రిబ్యూట్ అయినటువంటి మ్యాగ్నెటిక్ ఫీల్డ్ ఇక్కడ కరెంట్ మ్యాగ్నిట్యూడ్ని బట్టి జీరో అయితే జీరో, పాజిటివ్ డైరెక్షన్లో ఇంక్రీజ్ అయితే ఈ విధంగా ఇంక్రీజ్ అవుతుంది, పాజిటివ్ డైరెక్షన్లో పీక్ వెళ్తే ఇక్కడ టోటల్ మ్యాగ్నెటిక్ ఫీల్డ్ ప్రొడ్యూస్ అవుతుంది. సో మళ్ళీ డిక్రీజ్ అవటం, జీరో రావటం, నెగిటివ్ డైరెక్షన్లో ఇంక్రీజ్ అవటం, నెగిటివ్ డైరెక్షన్లో పీక్ వెళ్ళటం, నెగిటివ్ డైరెక్షన్లో మళ్ళీ డిక్రీజ్ అవటం, జీరో అవటం, ఈ విధంగా ఎయిర్ గ్యాప్లో ప్రొడ్యూస్ అయ్యే మిషన్ యొక్క ఎయిర్ గ్యాప్లో ప్రొడ్యూస్ అయ్యే మ్యాగ్నెటిక్ ఫీల్డ్ అనేది ఫ్లక్చువేట్ అవుతూ ఉంటుంది. ఇది సింగిల్ ఫేజ్ వైండింగ్కి నువ్వు సింగిల్ ఫేజ్ సప్లై ఇస్తే సిచ్యువేషన్. అలా కాకుండా ఇప్పుడు నేను ఒక 3-ఫేజ్ ఇండక్షన్ మిషన్ యొక్క స్టేటార్ని తీసుకుంటున్నాను. ఆ స్టేటార్లో నేను 3-ఫేజ్ వైండింగ్స్ని ఎలా ప్లేస్ చేయాలి ఏంటనేది ఇప్పుడు చూద్దాం. సో చూడండి, ఇది ఒక 3-ఫేజ్ ఇండక్షన్ మిషన్ యొక్క స్టేటార్ అనుకుందాం. సో దీంట్లో నేను 3 కాయిల్స్ని తీసుకుంటాను. సో ఫస్ట్ కాయిల్ని ఇక్కడ ప్లేస్ చేశాను, దీన్ని ఆర్ కాయిల్ అనుకున్నాను. సో ఈ కాయిల్కి 120 డిగ్రీస్ తర్వాత, 120 డిగ్రీస్ ఎలక్ట్రికల్ తర్వాత ఇంకో కాయిల్ని ప్లేస్ చేశాను. ఆ కాయిల్ నేను వై అనుకున్నాను. వై కాయిల్ ప్లేస్ చేసిన 120 డిగ్రీస్ తర్వాత ఇంకో కాయిల్ని ప్లేస్ చేస్తున్నాను. ఆ కాయిల్ నేను బీ కాయిల్ అనుకున్నాను. అంటే ఇది ఒక సింగిల్ కాయిల్ వైండింగ్ అనుకుంటే ఇది ఆర్ వైండింగ్, ఆర్ వైండింగ్ తర్వాత 120 డిగ్రీస్ తర్వాత వై వైండింగ్, వై వైండింగ్ తర్వాత 120 డిగ్రీస్ తర్వాత బీ వైండింగ్ ప్లేస్ చేయడం జరిగింది. అంటే వైండింగ్కి మధ్యలో మిషన్ యొక్క స్పేస్లో స్పేషియల్లీ 120 డిగ్రీస్ డిస్ప్లేస్మెంట్తో నేను ఇక్కడ అరేంజ్ చేయడం జరిగింది. సో ఇటువంటి స్పేషియల్లీ 120 డిగ్రీస్ డిస్ప్లేస్మెంట్ ఉన్నటువంటి వైండింగ్స్కి నేను సింగిల్ ఫేస్ సప్లై ఇస్తే సిచ్యువేషన్ ఏంటి అనేది ఇప్పుడు చూద్దాం. సో సింగిల్ ఫేస్ సప్లై అంటే ఏంటండి, ఆర్ ఫేజ్కి ఏదైతే సప్లై ఇచ్చామో వై ఫేజ్కి అదే ఇస్తాను, బీ ఫేజ్కి కూడా అదే ఇస్తాను. సో ఫర్ ఎగ్జాంపుల్ ఈ సింగిల్ ఫేజ్ వల్ల ఆర్ ఫేజ్ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ ఇక్కడ ఉందనుకోండి, స్పేస్లో ఇక్కడ డిస్ట్రిబ్యూట్ అయి ఉందనుకోండి, వై ఫేజ్ ప్రొడ్యూస్ చేసేది కూడా సేమ్ ఇక్కడే డిస్ట్రిబ్యూట్ అవుతుందా? అవ్వదు కదా, ఎందుకంటే వైండింగ్ నేను డిస్ప్లేస్మెంట్ చేశాను కాబట్టి ఆర్ ఫేజ్ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ ఈ వైండింగ్ ఈ ఆర్ ఫేజ్ కాయిల్కి చుక్కుతూ ఉంటే వై ఫేజ్ వైండింగ్ ప్రొడ్యూస్ చేసేది మ్యాగ్నెటిక్ ఫీల్డ్ ఈ వై ఫేజ్ కాయిల్కి చుట్టుతూ ఉంటుంది కదా. సో అంటే ఏంటి, ఆర్ ఫేజ్ ప్రొడ్యూస్ చేసే స్పేస్లో మిషన్ యొక్క స్పేస్లో ఆర్ ఫేజ్ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్కి వై ఫేజ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్కి మధ్యలో 120 డిగ్రీస్ డిస్ప్లేస్మెంట్ ఎలక్ట్రికల్గా ఉంటుంది కదా. అదేవిధంగా అందుకే ఇక్కడ నేను తీసుకున్నాను, ఇది ఆర్ ఫేజ్ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ అయితే ఇది వై ఫేజ్ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్, వై ఫేజ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ తర్వాత బీ ఫేజ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ 120 డిగ్రీస్ తర్వాత రావడం జరుగుతుంది. అయితే ఇక్కడ నేను ఇచ్చిన సింగిల్ ఫేజ్ సప్లై కాబట్టి జాగ్రత్తగా గమనించండి. సో ఆర్ ఫేజ్ కరెంటు ఎప్పుడైతే జీరో అయిద్దో ఆర్ ఫేజ్ వైండింగ్ యొక్క మ్యాగ్నెటిక్ ఫీల్డ్ కరెంట్ ఎప్పుడైతే జీరో అయిద్దో వై ఫేజ్లో కూడా సేమ్ కరెంటే కాబట్టి సేమ్ సప్లై కాబట్టి ఇచ్చింది అది కూడా సేమ్ టైంలోనే జీరో అవుతుంది. అంటే ఆర్ ఫేజ్ వైండింగ్ వై ఫేజ్ వైండింగ్ బీ ఫేజ్ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్స్ ఒకేసారి జీరో అవుతే ఒకేసారి పీక్ వాల్యూకి వెళ్ళడం జరుగుతుంది. సో కాబట్టి దీనివల్ల వచ్చే డిసడ్వాంటేజ్ ఏంటో ఇప్పుడు చూద్దాం. చూడండి, సో కరెంట్ జీరో అయితే ఆర్ ఫేజ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ ఏముండదు, వై ఫేజ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ ఏముండదు, బీ ఫేజ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ కూడా ఏమీ ఉండదు. సో అంటే ఎయిర్ గ్యాప్లో రిజల్టెంట్ మ్యాగ్నెటిక్ ఫీల్డ్ వాల్యూ జీరో. ఫర్ ఎగ్జాంపుల్ కరెంట్ ఎక్కడ ఉందనుకోండి,
లేదు కరెంట్ పీక్ వాల్యూ దగ్గర ఉంది అనుకుందాం కరెంట్ ఇక్కడ ఉంది అనుకోండి అంటే కొంచెం ఇంక్రీజ్ అయ్యింది కొంచెం ఇంక్రీజ్ అయితే అంటే ఈ ఆర్ ఫేజ్ మాగ్నిట్యూడ్ కొద్దిగా ఉంటుంది వై ఫేజ్ మాగ్నిట్యూడ్ కూడా కొద్దిగా ఉంటుంది బి ఫేజ్ మాగ్నిట్యూడ్ కూడా కొద్దిగా ఉంటుంది అన్నీ కూడా ఒకేసారి పెరగటం ఒకేసారి పీక్ వెళ్తాం ఫర్ ఎగ్జాంపుల్ కరెంట్ కనుక పీక్లో ఉందనుకోండి ఆర్ ఫేజ్ ఒకేసారి పీక్ వెళ్తుంది వై ఫేజ్ అంటే ఎయిర్ గ్యాప్లో డిస్ట్రిబ్యూషన్ ఇలా ఉంటుంది మిషన్ యొక్క ఎయిర్ గ్యాప్లో డిస్ట్రిబ్యూషన్ సేమ్ ఇలాగే ఉంటుంది ఇది ఆర్ ఫేజ్ ఫ్లక్స్ అయితే ఇది వై ఫేజ్ ఫ్లక్స్ అయితే ఇది బి ఫేజ్ ఫ్లక్స్ ఈ విధంగా ఒకేసారి పీక్ వాల్యూస్కి వెళ్ళడం జరుగుతుంది సో ఒకేసారి పీక్కి వెళ్తే ఇది మిషన్ యొక్క ఎయిర్ గ్యాప్లో ఒక్కొక్క ప్లేస్ అంటే ఈ ప్లేస్ దగ్గర ఆర్ ఫేజ్లో కరెంట్ పీక్ అయినా సరే మిషన్ యొక్క స్పేస్లో ఈ పోర్షన్లో జీరో ఈ పోర్షన్లో జీరో ఈ పోర్షన్లో జీరో ఆర్ ఫేజ్ ప్రొడ్యూస్ చేసిన మ్యాగ్నెటిక్ ఫీల్డ్ అదేవిధంగా వై ఫేజ్ ప్రొడ్యూస్ చేసిన మ్యాగ్నెటిక్ ఫీల్డ్ ఇక్కడ జీరో ఇక్కడ జీరో బి ఫేజ్ ప్రొడ్యూస్ చేసింది స్పేస్లో ఈ పోర్షన్లో జీరో ఈ పోర్షన్లో జీరో అంటే ఈ విధంగా నువ్వు స్పేషియల్గా డిస్ట్రిబ్యూట్ చేసి ఇన్ ఫేజ్గా ఉన్నటువంటి సేమ్ సప్లైని కనుక అన్ని ఫేజులకు అప్లై చేస్తే ఎయిర్ గ్యాప్లో ప్రొడ్యూస్ అయ్యేటువంటి మ్యాగ్నెటిక్ ఫీల్డ్ అనేది ఏ టైంలో చూసుకున్నా కూడా జీరోనే ఉంటుంది అది ఎలాగో ఇప్పుడు చూద్దాం సో ఇక్కడ నేను కరెంటు పీక్గా ఉన్నటువంటి ఇన్స్టెంట్లో ఎయిర్ గ్యాప్లో అసలు మ్యాగ్నెటిక్ ఫీల్డ్ ఎయిర్ గ్యాప్ మ్యాగ్నెటిక్ ఫీల్డ్ ఎలా ఉంటుందనేది ఇప్పుడు డిస్కస్ చేయబోతున్నాను ఎయిర్ గ్యాప్ మ్యాగ్నెటిక్ ఫీల్డ్ అంటే ఏంటి ఈ మూడిటి యొక్క సమ్మేగా ఈ మూడు ఉన్నాయిగా ఎయిర్ గ్యాప్లో మిషన్ యొక్క ఎయిర్ గ్యాప్లో సో ఈ మూడిటి సమ్ము చూద్దాం సో మూడు పీక్ మూడు కూడా మ్యాగ్నిట్యూడ్స్ పీక్లోనే ఉన్నాయి పీక్లోనే ఉంటే ఎయిర్ గ్యాప్లో ఫర్ ఎగ్జాంపుల్ మిషన్ యొక్క ఇది మిషన్ అనుకుంటే ఇది రోటారు ఇది స్టేటర్ అనుకుంటే ఎయిర్ గ్యాప్లో ప్రొడ్యూస్ అయ్యే మ్యాగ్నెటిక్ ఫీల్డ్ ఇప్పుడు చూస్తున్నాం ఎయిర్ గ్యాప్లో ఈ పాయింట్ దగ్గర అసలు మ్యాగ్నిట్యూడ్ ఎంత ఉంది మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క మ్యాగ్నిట్యూడ్ ఎంత ఉంది మూడిటి యొక్క సమ్ ఎంత ఉందో ఇప్పుడు చూద్దాం ఆర్ ఫేజు ఈ పోర్షన్ దగ్గర ఆల్రెడీ జీరో కదా సో వై ఫేజ్ ఏమో పాజిటివ్ డైరెక్షన్లో ఉంది సారీ వై ఫేజ్ ఏమో నెగిటివ్ డైరెక్షన్లో ఉంది బి ఫేజ్ ఏమో పాజిటివ్ డైరెక్షన్లో ఉంది చూడండి ఇక్కడ బి ఫేజ్ జీరో అయింది అది ఇది యాక్చువల్గా ఎంత ఇది 60 డిగ్రీస్ ఇన్స్టెంట్ ఆర్ ఫేజ్కి చూసుకుంటే ఇక్కడ 60 డిగ్రీస్ అంటే ఏంటి ఇక్కడ జీరో అయిందంటే ఇది బి ఫేజ్ యొక్క 120 డిగ్రీస్ ఈ ఇన్స్టెంట్ బి ఫేజ్ యొక్క స్పేస్లో స్పేషియల్ యాంగిల్ అండి ఇది టైం యాంగిల్ కాదు స్పేస్ యాంగిల్ ఎంత 120 డిగ్రీస్ ఇది ఎంత 240 డిగ్రీస్ సో ఈ 120 డిగ్రీస్ దగ్గర అంటే ఇక్కడ మనకి సైనసోయిడల్గా ఎయిర్ గ్యాప్లో డిస్ట్రిబ్యూట్ అయ్యింది కదా సో 5 max 120 అంటే ఎంత అండి సైన్ 120 అంటే సైన్ 90 ప్లస్ 30 అంటే కాస్ 30 అంటే ఎంత √3/2 సో బి ఫేజ్ ఏమో √3/2 ఫ్లక్స్ మ్యాక్సిమంతో ఇక్కడ ఈ స్పేస్లో ఈ పోర్షన్ దగ్గర మ్యాగ్నిట్యూడ్ ఉంది వై ఫేజ్ది 180 ప్లస్ 60 అంటే మైనస్ సైన్ 60 అంటే √3/2 సో అంటే బి ఫేజ్ వై ఫేజ్ మ్యాగ్నిట్యూడ్ ఎంత ఉందో బి ఫేజ్ మ్యాగ్నిట్యూడ్ కూడా అంతే ఉంది కానీ ఆపోజిట్ డైరెక్షన్లో ఉంది అంటే ఈ మూడిటి యొక్క సమ్ము స్పేస్లో ఈ పోర్షన్ దగ్గర ఎంత ఉంటుంది జీరోనేగా ఆల్రెడీ ఆర్ ఫేజ్ జీరో సో ఇది పాజిటివ్ అయితే నెగిటివ్ రెండు క్యాన్సిల్ అయిపోతాయి సో అంటే ఎయిర్ గ్యాప్ యొక్క ఫ్లక్స్ ఎంత జీరో నువ్వు ఈ ఇన్స్టెంట్ తీసుకున్నా సరే ఈ ఇన్స్టెంట్లో ఇది ఎంత 30 డిగ్రీస్ ఇన్స్టెంట్ సో ఆర్ ఫేజ్ ఫ్లక్స్ ఇక్కడ ఎంత ఉంది సైన్ 30 అంటే 1/2 5 max/2 ఆర్ ఫేజ్ వల్ల ప్రొడ్యూస్ అయ్యేది 5 max/2 బి ఫేజ్ వల్ల ప్రొడ్యూస్ అయ్యేది ఇది 150 డిగ్రీస్ కాబట్టి అది కూడా 5 max/2 సో ఈ రెండింటి యొక్క 5 max/2 అంటే ఎంత 5 max కానీ ఇక్కడ వై ఫేజ్ ఆల్రెడీ నెగిటివ్లో 5 max వెళ్ళిపోయింది 90 డిగ్రీ సైన్ 270 డిగ్రీస్ కదా -5 max సో కాబట్టి ఈ రెండింటి సమ్ దీంతో క్యాన్సిల్ అయిపోతుంది అంటే ఈ ఇన్స్టెంట్లో చూసుకున్నా సరే నీకు ఎయిర్ గ్యాప్ ఫ్లక్స్ ఏమవుతుంది జీరో అవుతుంది అట్లానే నువ్వు ఏ ఇన్స్టెంట్లో చూసుకున్నా సరే ఎక్కడ చూసుకున్నా సరే ఇక్కడ వై ఫేజ్ జీరో ఆర్ ఫేజ్ పాజిటివ్లో ఉంటే బి ఫేజ్ నెగిటివ్లో ఉంది √3/2 5 max సో కాబట్టి వీటి యొక్క సమ్ ఎక్కడ చూసుకున్నా సరే స్పేస్లో నీకు జీరోనే ఉంటుంది సో అంటే ఏంటి 3-phase వైండింగ్స్కి ఇన్ ఫేజ్లో సింగిల్ ఫేజ్ సప్లైని కనుక అప్లై చేస్తే అది ప్రొడ్యూస్ చేసే రిజల్టెంట్ మ్యాగ్నెటిక్ ఫీల్డ్ అనేది ఎయిర్ గ్యాప్లో జీరో ఉంటుంది దానివల్ల మనకేమైనా ఉపయోగం ఉంటుందా
నువ్వు సప్లై చేస్తావు కానీ ఆ వైండింగ్ అసలు మ్యాగ్నెటిక్ ఫీల్డ్ ప్రొడ్యూస్ చేయకపోతే ఏం ఉపయోగం ఉంది ఏం ఉపయోగం లేదు కాబట్టి అది పర్ఫెక్ట్ డిజైన్ కాదు సో అందుకే మన సైంటిస్టులు ఇంత థింక్ చేసి నికోలా టెస్లా చాలా ఇంటర్నల్ గా బ్రెయిన్ లో స్ట్రెయిన్ అయ్యి అతను ఏం చేశారంటే వైండింగ్స్ ని మనం డిస్ప్లే చేశాం కదా అదే విధంగా ఆ వైండింగ్స్ కి మనం అప్లై చేసి కరెంట్ ని కూడా మనం డిస్ప్లేస్ చేస్తే 120 అంటే వైండింగ్స్ ను RYB ఫేసెస్ ని 120 డిగ్రీస్ డిస్ప్లేస్మెంట్ చేసో అదే విధంగా R ఫేస్ కి ఇచ్చే సప్లై కి Y ఫేస్ కి ఇచ్చే సప్లై కి మధ్యలో కూడా 120 డిగ్రీస్ డిస్ప్లేస్మెంట్ టైమ్లీ డిస్ప్లేస్మెంట్ చేసిస్తే నీకు రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ అనే కాన్సెప్ట్ అనేది డెవలప్ అవుతుందని నికోలా టెస్లా అనలైజ్ చేయడం జరిగింది అది ఎలాగో ఇప్పుడు చూద్దాం ఇప్పుడు ఇది యాక్చువల్ గా మ్యాగ్నెటిక్ ఫీల్డ్ కాదండి ఇప్పుడు ప్రెజెంట్ ముందల చెప్పుకున్నంత ఇవి మ్యాగ్నెటిక్ ఫీల్డ్ వేవ్ ఫామ్ల గా చెప్పుకున్నాం ఇప్పుడు మట్టికి 3 ఫేజ్ కరెంట్స్ గా చెప్పుకోవడం జరుగుతుంది అండ్ అట్ ద సేమ్ టైం ఇప్పుడు ఈ యాక్సిస్ స్పేస్ యాక్సిస్ కాదు టైం యాక్సిస్ ఇది టైం యాక్సిస్ అనుకుంటే ఇవి 3 ఫేజ్ కరెంట్స్ ఇవి 3 ఫేజ్ కరెంట్స్ చూడండి 3 ఫేజ్ కరెంట్స్ అంటే టైమ్లీ ఒక ఫేజ్ కి ఇంకో ఫేజ్ కి మధ్యలో 120 డిగ్రీస్ డిస్ప్లేస్మెంట్ ఉంటది కదా అందుకనే నేను చూడండి ఇది R ఫేజ్ అయితే R ఫేజ్ తర్వాత R ఫేజ్ అనుకుంటే సో ఇది పాజిటివ్ హాఫ్ సైకిల్ ఇది నెగటివ్ హాఫ్ సైకిల్ ఒక్కొక్క హాఫ్ సైకిల్ 180 డిగ్రీస్ కాబట్టి నేను ఒక్కొక్క హాఫ్ సైకిల్ ని 3 పోర్షన్స్ గా చేశానని అంటే 60 డిగ్రీస్ 60 డిగ్రీస్ ఇన్స్టెన్స్ గా తీసుకోవడం జరిగింది సో కాబట్టి ఇది 60 ఇది 120 120 డిగ్రీస్ తర్వాత మనకు Y ఫేజ్ అనేది స్టార్ట్ అవుతుంది సో Y ఫేజ్ స్టార్ట్ అయిన 120 డిగ్రీస్ తర్వాత B ఫేజ్ అనేది స్టార్ట్ అవడం జరుగుతుంది సో ఈ కరెంట్స్ ని నేను 3 ఫేజ్ వైండింగ్స్ కి అప్లై చేస్తే సిచువేషన్ ఏంటో ఇప్పుడు చూద్దాం చూడండి 0 ఈ వేవ్ ఫామ్స్ మీరు క్లియర్ గా గమనించినట్లయితే ఎట్ ఎవరీ 60 డిగ్రీస్ ఒక ఫేజ్ అనేది మనకి 0 అవుతుంది సో 0 ఇన్స్టెంట్ దగ్గర R ఫేజ్ 0 60 డిగ్రీస్ దగ్గర Y ఫేజ్ 0 120 డిగ్రీస్ దగ్గర సారీ 60 డిగ్రీస్ దగ్గర B ఫేజ్ 0 120 డిగ్రీస్ తర్వాత 120 డిగ్రీస్ దగ్గర Y ఫేజ్ 0 సో సింపుల్ గా ఉండడానికి ఈ విధంగా 60 డిగ్రీస్ ఒక్కొక్క 60 డిగ్రీస్ తర్వాత ఒక్కొక్క ఇన్స్టెంట్ నేను తీసుకోవడం జరిగిందండి ఈచ్ అండ్ ఎవ్రీ ఇన్స్టెంట్ దగ్గర మిషన్ యొక్క ఎయిర్ గ్యాప్ లో మనకు ఉండేటువంటి మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క మ్యాగ్నిట్యూడ్ ఎంత దాని యొక్క మా ఎయిర్ గ్యాప్ మ్యాగ్నెటిక్ ఫీల్డ్ అసలు రొటేట్ అవుతుందా లేదా ఒకవేళ అట్లాంటి ఎఫెక్ట్ ఏమన్నా ఉందేమో ఇప్పుడు అనలైజ్ చేద్దాం చూడండి ఫస్ట్ ఇన్స్టెంట్ అంటే 0 టైం ఇన్స్టెంట్ దగ్గర R ఫేజ్ కరెంటు 0 కాబట్టి R ఫేజ్ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ కూడా 0 నే ఉంటుంది అయితే Y ఫేజ్ యొక్క కరెంట్ నెగటివ్ లో ఉంది అంటే Y ఫేజ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ కూడా ఎలా ఉంటుంది ఎయిర్ గ్యాప్ లో నెగటివ్ గా ఉంటుంది ఇది వాస్తవంగా పాజిటివ్ డైరెక్షన్ లో ఉన్నప్పుడు మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క డిస్ట్రిబ్యూషన్ ఎయిర్ గ్యాప్ లో ఇలా ఉంటుంది కానీ Y ఫేజ్ కరెంట్ నెగటివ్ గా ఉంది కాబట్టి Y ఫేజ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ డిస్ట్రిబ్యూషన్ ఎలా ఉంటుంది ఈ వేవ్ ఫామ్ కి ఆపోజిట్ డైరెక్షన్ లో ఉంటుంది కదా మనం ఆల్రెడీ ప్రీవియస్ గా డిస్కస్ చేసాం కాబట్టి ఇక్కడ Y ఫేజ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ నెగటివ్ హాఫ్ సైకిల్ లో నెగటివ్ డైరెక్షన్ లో ఉంటుంది కాబట్టి మనం ఏం చేయాలి ఇది కన్వెన్షనల్ డైరెక్షన్ అనుకుంటే దీన్ని మనం రివర్స్ చేయాలి సో ఇది అందుకే నేను ఇక్కడ Y ఫేజ్ యొక్క ఇక్కడ మ్యాగ్నెటిక్ ఫీల్డ్ వెక్టార్స్ ని నేను వెక్టార్స్ రూపంలో రిప్రజెంట్ చేయడం జరిగిందండి సో B ఫేజ్ పాజిటివ్ కాబట్టి B ఫేజ్ ని B ఫేజ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ కరెంట్ ఇన్ ఫేజ్ లోనే ఉంటుంది ఎయిర్ గ్యాప్ లో సో R ఫేజ్ కరెంట్ ఇక్కడ 0 కాబట్టి R ఫేజ్ ఫ్లక్స్ 0 అంటే ఈ R ఫేజ్ ఎటువంటి మ్యాగ్నెటిక్ ఫీల్డ్ ని కాంట్రిబ్యూట్ చేయదు సో B ఫేజ్ అనేది పాజిటివ్ కాబట్టి అది ఏ డైరెక్షన్ లో కరెంట్ ఏ డైరెక్షన్ లో ఉంటే ఫ్లక్స్ కూడా అదే డైరెక్షన్ లో తీసుకోవడం జరిగింది సో Y ఫేజ్ నెగటివ్ కాబట్టి ఇక్కడ కరెంట్ పాజిటివ్ డైరెక్షన్ అదే కరెంట్ నెగటివ్ కాబట్టి అది ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ కూడా కన్వెన్షనల్ డైరెక్షన్ ఆపోజిట్ డైరెక్షన్ లో ఉండాలి కాబట్టి ఈ డైరెక్షన్ లో తీసుకోవడం జరిగింది సో ఇప్పుడు ఎయిర్ గ్యాప్ ఫ్లక్స్ అనేది ఈ రెండింటి యొక్క రిజల్ట్ ఏంటేగా ఎందుకంటే R ఫేజ్ లేదు ఈ రెండింటి యొక్క రిజల్ట్ ఏంటి కాబట్టి ఎయిర్ గ్యాప్ లో ప్రొడ్యూస్ అయ్యేటువంటి ఈ మ్యాగ్నెటిక్ ఫీల్డ్ మనకి లెఫ్ట్ హ్యాండ్ డైరెక్షన్ లో ఉందండి అయితే దీని యొక్క మ్యాగ్నిట్యూడ్ ఎంతో మనం తర్వాత డిస్కస్ చేద్దాం ఇది 0 టైం ఇన్స్టెంట్ దగ్గర 60 డిగ్రీస్ టైం ఇన్స్టెంట్ దగ్గర మనకి B ఫేజ్ 0 అయింది R ఫేజ్ పాజిటివ్ కాబట్టి R ఫేజ్ ని యాజ్ ఇట్ ఈస్ గా తీసుకున్నాను Y ఫేజ్ అనేది నెగటివ్ కాబట్టి ఈ 5 నెగటివ్ కాబట్టి మళ్ళీ ఇక్కడ Y ఫేజ్ ఫ్లక్స్ నేను రివర్స్ గా తీసుకోవడం జరిగిందండి B ఫేజ్ ఆల్రెడీ 0 కాబట్టి దీన్ని అసలు నేను కన్సిడర్ చేయడం లేదు
सो इप्पुडु एयर गैप लो प्रोड्यूस अय्ये रोटेटिंग मैग्नेटिक फील्ड योक्क मैग्नीट्यूड रिजल्टेंट मैग्नीट्यूड एयर गैप मैग्नीट्यूड एला उंटुंदंटे ई रेंडिटि योक्क वेक्टर सम काबट्टि ఈ రెండింటిని నేను వెక్టార్ సమ్ చేస్తే నాకు ఇప్పుడు ఎయిర్ గ్యాప్ మ్యాగ్నెటిక్ ఫీల్డ్ ఈ డైరెక్షన్లో వచ్చింది. అంటే ఏంటి, ముందు నాకు జీరో ఇన్స్టెంట్ దగ్గర ఎగ్జాక్ట్గా లెఫ్ట్ సైడ్కి వచ్చింది, ఇప్పుడు 60 డిగ్రీస్ రొటేట్ అయిందండి. సో అంటే దీన్ని బట్టి నాకేమవుతుంది, నాకు ఎయిర్ గ్యాప్లో నా ఎయిర్ గ్యాప్ యొక్క మ్యాగ్నెటిక్ ఫీల్డ్ అనేది రొటేట్ అవుతుంది. అదేవిధంగా 120 డిగ్రీస్ దగ్గర చూసుకుంటే వైఫేస్ జీరో అయింది. వైఫేజ్ జీరో అయింది కాబట్టి ఈ వైఫేజ్ని నేను కన్సిడర్ చేయట్లేదు. కానీ ఇక్కడ ఆర్ ఫేజ్ పాజిటివ్ కాబట్టి ఆర్ ఫేజ్ని సేమ్ డైరెక్షన్లో తీసుకున్నాను. సో బి ఫేజ్ అనేది నాకు నెగిటివ్ కాబట్టి బి ఫేజ్ ఒరిజినల్ డైరెక్షన్ ఇదైతే నెగిటివ్ డైరెక్షన్లో ఆపోజిట్ డైరెక్షన్లో మనకు ఫ్లక్స్ ప్రొడ్యూస్ అవుతుంది కాబట్టి ఈ డైరెక్షన్లో తీసుకోవడం జరిగింది. సో ఎయిర్ గ్యాప్ యొక్క ఫ్లక్స్ అనేది ఈ రెండింటి యొక్క వెక్టార్ సమ్ కాబట్టి ఇప్పుడు ఎయిర్ గ్యాప్ ఫ్లక్స్ డైరెక్షన్ అనేది ఇక్కడికి వచ్చింది. సో అంటే ఈ ఇన్స్టెంట్తో పోల్చుకుంటే ఈ ఇన్స్టెంట్లో నాకు ఈ ఎయిర్ గ్యాప్ ఫ్లక్స్ అనేది ఇంకొక 120 డిగ్రీస్ ఇంకో 60 డిగ్రీస్ రొటేట్ అవడం జరిగింది. టోటల్గా ఫస్ట్ ఇన్స్టెంట్తో పోల్చుకుంటే 120 డిగ్రీస్ ఎలక్ట్రికల్గా రొటేట్ అవడం జరిగింది. సిమిలర్గా 180 డిగ్రీస్ దగ్గర ఆర్ ఫేజ్ జీరో ఉంది, వై ఫేజ్ అనేది పాజిటివ్ కాబట్టి వై ఫేజ్ సేమ్ డైరెక్షన్లో తీసుకోవడం జరిగింది. సో బి ఫేజ్ నెగిటివ్ కాబట్టి కన్వెన్షనల్ డైరెక్షన్కి ఆపోజిట్ డైరెక్షన్లో తీసుకోవడం జరిగింది. ఆర్ ఫేజ్ జీరో కాబట్టి దీన్ని కన్సిడర్ చేయట్లేదు. సో ఇప్పుడు ఎయిర్ గ్యాప్లో ప్రొడ్యూస్ అయ్యేటువంటి మనకి మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క అది ఎయిర్ గ్యాప్ మ్యాగ్నెటిక్ ఫీల్డ్ అనేది ఈ రెండు వెక్టర్స్ యొక్క రిజల్టెంట్ కాబట్టి వీటిని కంబైన్ చేస్తే ఎయిర్ గ్యాప్ ఫ్లక్స్ డైరెక్షన్ ఇక్కడికి వచ్చింది. అంటే ఫర్దర్ ఇంకో 60 డిగ్రీస్ రొటేట్ అవడం జరిగింది. 240 డిగ్రీస్ దగ్గర మనకి బి ఫేజ్ అనేది జీరో అయింది, వై ఫేజ్ అనేది పాజిటివ్ కాబట్టి వై ఫేజ్ని దాని డైరెక్షన్లోనే తీసుకున్నాను. ఆర్ ఫేజ్ అనేది నెగిటివ్ కాబట్టి ఆర్ ఫేజ్ని రివర్స్ చేయడం జరిగింది. సో ఎయిర్ గ్యాప్ మ్యాగ్నెటిక్ ఫీల్డ్ అనేది ఈ రెండింటి యొక్క వెక్టార్ సమ్ కాబట్టి ఇప్పుడు ఎయిర్ గ్యాప్ ఈ డైరెక్షన్లోకి వచ్చేసింది. అంటే ఈ విధంగా సిమిలర్గా రెండు ఇన్స్టెంట్స్ కూడా. సో నేను ఒక కంప్లీట్ సైకిల్ని కంప్లీట్ ఎలక్ట్రికల్ సైకిల్కి నాకు ఎయిర్ గ్యాప్లో ప్రొడ్యూస్ అయ్యే ఈ మ్యాగ్నెటిక్ ఫీల్డ్ కూడా కంప్లీట్గా ఒక ఎలక్ట్రికల్ రెవల్యూషన్ అనేది కంప్లీట్ చేసింది. ఎలక్ట్రికల్ రెవల్యూషన్ అంటే ఏంటండి, ఎలక్ట్రికల్ 360 డిగ్రీస్ని కంప్లీట్ చేయడం జరిగింది. సో అంటే ఈ డిస్కషన్ను బట్టి మనకేమర్థమైందండి, త్రీ ఫేస్ వైండింగ్కి కనుక మనం త్రీ ఫేస్ సప్లైని కనుక అప్లై చేసినట్లయితే మనకి ఎయిర్ గ్యాప్లో ప్రొడ్యూస్ అయ్యేటువంటి రిజల్టెంట్ మ్యాగ్నెటిక్ ఫీల్డ్ కూడా రిజల్టెంట్ మ్యాగ్నెటిక్ ఫీల్డ్ అనేది రొటేట్ అవుతుంది అనేది ఇక్కడ మనకి కన్క్లూషన్ వచ్చింది. అయితే ఆ రొటేట్ అయ్యే మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క మ్యాగ్నిట్యూడ్ కాన్స్టెంట్గా ఉంటుందా లేకపోతే పల్సేటింగ్ అవుతుందా అనేది ఇప్పుడు చూద్దాం. ఇక్కడ ఏ ఇన్స్టెంట్లో చూసుకున్నా సరే ఒకటి మనకి ఆర్ ఫేజ్ ఒక ఫేజ్ అనేది మనకి జీరో అవుతుంది, వై ఫేజ్ అనే ఇంకో ఫేజ్ నెగిటివ్లో ఉంటే ఇంకో ఫేజ్ అనేది మనకి పాజిటివ్లో వస్తుంది కరెంట్స్ అని. దీనివల్ల మనకి ఫ్లక్స్లు ఏమవుతున్నాయి అయితే ఇక్కడ చూడండి, ఈ మ్యాగ్నిట్యూడ్స్ కూడా మనకి ఎప్పుడైనా సరే ఈ ఇన్స్టెంట్లో చూసుకుంటే బి ఫేజ్ యొక్క మ్యాగ్నిట్యూడ్ ఎంత, √3. బి ఫేజ్ యొక్క కరెంట్ మ్యాగ్నిట్యూడు √3/2 ఐమాక్స్ కదా. √3/2 ఐమాక్స్. సో అదేవిధంగా వై ఫేజ్ యొక్క కరెంట్ −√3/2 ఐమాక్స్. ఈ విధంగా మీరు ఏ ఇన్స్టెంట్లో చెక్ చేసుకున్నా కానీ ఈ ఇన్స్టెంట్లో చెక్ చేసుకుంటే ఆర్ ఫేజ్ √3/2 ఐమాక్స్లో ఉంటుంది ఆర్ ఫేజ్ కరెంట్, వై ఫేజ్ కరెంట్ −√3/2 ఐమాక్స్లో ఉంటుంది. సిమిలర్గా ఏ ఇన్స్టెంట్లో చెక్ చేసుకున్నా కానీ ఇది ఇక్కడ 120 డిగ్రీస్ చెక్ చేసుకున్నా ఆర్ ఫేజ్ √3/2 ఐమాక్స్ ఉంటుంది, బి ఫేజ్ −√3/2 ఐమాక్స్ ఉంటుంది. సో కాబట్టి ఫస్ట్ ఇన్స్టెంట్ కనుక నేను తీసుకుంటే ఇక్కడ నాకు బి ఫేజ్ √3/2 ఐమాక్స్ ఉంది కాబట్టి బి ఫేజ్ ప్రొడ్యూస్ చేసే ఫ్లక్స్ నాకు √3/2 ఫైమాక్స్గా ఉంటుంది. సో అయితే ఇక్కడ వై ఫేజ్ కరెంట్ నాకు నెగిటివ్లో ఉంది, నెగిటివ్లో ఉందంటే ఏంటి, వై ఫేజ్ ప్రొడ్యూస్ చేసే ఫ్లక్స్ ఉల్టాగా అంటే ఆపోజిట్ డైరెక్షన్లో ఉంటుంది కాబట్టి ఈ ఫ్లక్స్ అనేది నాకు పాజిటివ్గానే ఉంటుంది. అంటే
వైఫేజ్ ఎయిర్ గ్యాప్ లో వైఫేజ్ ప్రొడ్యూస్ చేసే ఫ్లక్స్ పాజిటివ్ గానే ఉంటుంది కాబట్టి వైఫేజ్ ఫ్లక్స్ నీకు √3/2 ఫ్లై మాక్స్ ఫ్లై మాక్సిమమే బి ఫేజ్ ఫ్లక్స్ కూడా √3/2 ఫ్లై మాక్సిమమే అయితే ఈ రెండు వెక్టార్స్ కాబట్టి మనకి పారలలోగ్రామ్ లా ఆఫ్ వెక్టార్స్ గురించి మనకు బాగా తెలుసు సో పారలలోగ్రామ్ లా ఆఫ్ వెక్టార్స్ మనకి ఏం చెబుతుందండి ఏదైనా రెండు వెక్టార్స్ ని యాడ్ చేయాలంటే ఏం చేయాలి అండర్ రూట్ ఆఫ్ वेक्टर वन स्क्वेर प्लस वेक्टर टू स्क्वेर प्लस टू इंटू वेक्टर वन इंटू वेक्टर टू इंटू कॉस ऑफ द एंगल बिटवीन वेक्टर वन अंड वेक्टर टू फर्स्ट इंस्टेंट तीसुकुंटे बी फेज योक्क मैग्निट्यूड मनकि एंतंडि √3/2 फाइव मैक्स स्क्वेर సెకండ్ వెక్టార్ అంటే ఏంటండి బి ఫేజ్ అది కూడా మనం ఇక్కడ కరెంట్ నెగటివ్ కాబట్టి ఎయిర్ గ్యాప్ లో ప్రొడ్యూస్ అయ్యే ఫ్లక్స్ ఈ స్పేస్ లో ఈ పోర్షన్ లో పాజిటివ్ గానే ఉంటుంది కాబట్టి సో అది కూడా √3/2 ఫ్లక్స్ మాక్సిమం స్క్వేర్ ప్లస్ సో 2 ఇంటూ వెక్టార్ 1 ఎంత √3/2 ఫై మాక్స్ వెక్టార్ 2 కూడా √3/2 ఫై మాక్స్ ఇప్పుడు రెండు వెక్టార్స్ కు మధ్యలో ఇక్కడ చూడండి ఆ బి ఫేజ్ పాజిటివ్ గా ఉంది సో వై ఫేజ్ ని నెగటివ్ కాబట్టి నేను దీని ఆల్్రెడీ పాజిటివ్ చేశాను కదా ఈ విధంగా సో ఈ యొక్క వెక్టార్స్ అన్న ఈ విధంగా వచ్చింది సో అంటే ఈ రెండు వెక్టార్ రివర్స్ చేసిన తర్వాత ఈ రెండు వెక్టార్స్ కు మధ్యలో యాంగిల్ ఎంత 60 డిగ్రీస్ సో కాబట్టి ఇక్కడ నేను ప్రొవైడ్ చేయాల్సింది రెండు వెక్టార్స్ కు మధ్యలో cos 60 డిగ్రీస్ అన్నమాట సో ఇప్పుడు చూడండి √3/2 ఫ్లక్స్ మాక్సిమం స్క్వేర్ అంటే ఎంత 3/4 फाइव मैक्स स्क्वेर प्लस इकड़ 3/4 फाइव मैक्स स्क्वेर प्लस इकड़ 2 × 3/4 फाइव मैक्स स्क्वेर का 60 अंटे अंत 1/2 कदा सो 1/2 सो ई 2 कैंसिल इध अंडर रूट उ कदा सो ई 2 कैंसिल मन के 3/4 ఫ్లక్స్ మాక్సిమం స్క్వేర్ 3/4 ఫ్లక్స్ మాక్సిమం స్క్వేర్ 3/4 ఫ్లక్స్ మాక్సిమం స్క్వేర్ అనేది రిజల్టెంట్ ఎయిర్ గ్యాప్ ఫ్లక్స్ యొక్క మాగ్నిట్యూడ్ ఇది సో ఈ మూడు ఒకే వాల్యూ కాబట్టి ఇప్పుడు ఈ మూడింటిని సమ్ చేస్తే మనకి ఎట్లా ఉంటుంది 3 × 3/4 ఫ్లక్స్ మాక్సిమం స్క్వేర్ వస్తుంది కదా 3 × 3/4 అంటే ఎంతండి సో 9/4 ఫైవ్ మాక్సిమం స్క్వేర్ 9/4 ఫైవ్ మాక్సిమం స్క్వేర్ అంటే ఎంతండి 9 కి రూట్ వేస్తే అంత 3/2 ఫ్లక్స్ మాక్సిమం 3/2 అంటే 1.5 ఫ్లక్స్ మాక్సిమం సో సేమ్ ఇదే విధంగా ఈ అన్ని ఇన్స్టెంట్స్ దగ్గర కూడా మనకి ఇదే క్యాలిక్యులేషన్ వస్తుంది ఏ ఇన్స్టెంట్ దగ్గర చూసుకున్నా సరే ఈ 6 ఇన్స్టెంట్ లోనే కాదు మధ్యలో ఈ ఇన్స్టెంట్స్ దగ్గర ఏ ఇన్స్టెంట్ దగ్గర చూసుకున్నా గానీ ఈ మాగ్నిట్యూడ్ ను క్యాలిక్యులేట్ చేసినట్లయితే 1.5 ఫ్లక్స్ మాక్సిమం రావడం జరుగుతుంది అంటే ఫైనల్ కన్క్లూజన్ ఏంటండి నువ్వు గనక 3 ఫేజ్ వైండింగ్స్ కి 3 ఫేజ్ వైండింగ్స్ అంటే ఏంటండి స్పేషియల్లీ 120 డిగ్రీస్ డిస్ప్లేస్మెంట్ ఉన్నటువంటి మూడు వైండింగ్స్ కి టైమ్లీ డిస్ప్లేస్మెంట్ ఉన్నటువంటి 3 ఫేజ్ సప్లైని గనక నువ్వు అప్లై చేసినట్లయితే అంటే 3 ఫేజ్ వైండింగ్స్ కి 3 ఫేజ్ సప్లై గనక నువ్వు అప్లై చేసినట్లయితే అది ప్రొడ్యూస్ చేసే ఆ వైండింగ్ ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ అనేది రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ అండ్ అట్ ద సేమ్ టైం అది ప్రొడ్యూస్ చేసేటువంటి మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క మ్యాగ్నిట్యూడ్ ఎప్పుడు కూడా కాన్స్టెంటే అది ఎంత అంటే 1.5 టైమ్స్ ఆఫ్ ద ఫ్లక్స్ మాక్సిమం ఇక్కడ ఫ్లక్స్ మాక్సిమం అంటే ఇండివిడ్యువల్ ఫేజ్ ప్రొడ్యూస్ చేసేటువంటి ఫ్లక్స్ మాక్సిమం ఈ వాల్యూ వస్తుంది దీన్ని ఇలానే కాదండి ఇంకా క్లియర్గా నేను అనలైజ్ చేయాలనుకుంటున్నాను సార్ మీరు అడగొచ్చు ఇప్పుడు ఈ ఇన్స్టెన్స్లోనే మనం చెక్ చేసాం కదా నాకు ఈ ఇన్స్టెంట్లో ఫ్లక్స్ ఎలా ఉంటుందో ఎయిర్ గ్యాప్లో ఫ్లక్స్ ఎంత ఉంటుందో నేను తెలుసుకోవాలనుకుంటున్నాను మీరు ప్రూవ్ చేయగలరా అని అడగొచ్చు మీరు దానికోసం నేను ఇంకొక అనాలసిస్లోకి వెళ్తున్నానండి క్లియర్గా వినండి ఇది ఇన్స్టాంటేనియస్ కరెన్సీ నుంచి నేను క్యాలిక్యులేట్ చేయబోతున్నాను సో చూడండి ఫర్ ఎగ్జాంపుల్ ఇవి కరెన్స్ అనుకుంటే ఇది టైం యాక్సిస్ ఇది కరెన్స్ అనుకుంటే ఇవి కరెన్స్ అనుకుంటే సో ఈ ఇన్స్టెంట్లో నేను ఇప్పుడు ఎయిర్ గ్యాప్లో ఫ్లక్స్ ఎంత ఉందో క్యాలిక్యులేట్ చేయదలుచుకుంటున్నాను సో చూడండి
ఆర్ ఫేజ్ కరెంట్ వై బి ఫేజ్ కరెంట్ నాకు ఎక్కడ ఉన్నాయండి? పాజిటివ్ డైరెక్షన్లో ఉన్నాయి. దట్ టు వాటి యొక్క మ్యాగ్నిట్యూడు రూట్ నో నో 150 డిగ్రీస్ కదా ఇది. ఇదేమో దీనికి ఆర్ ఫేజ్కేమో 30 డిగ్రీస్, బి ఫేజ్కేమో 150 డిగ్రీస్. అంటే ఇవి ప్రొడ్యూస్ చేసే వీటి యొక్క కరెంట్స్ యొక్క మ్యాగ్నిట్యూడ్స్ ఐ మ్యాక్సిమం బై 2 ఐఆర్ ఐబి. ఐబి కూడా మనకు ఎంత ఉందండి? ఐ మ్యాక్సిమం బై 2. ఈ ఇన్స్టెంట్లో కరెంట్స్ వాల్యూస్. కానీ ఐవై ఎంత ఉందండి? మైనస్ ఐ మ్యాక్స్, నెగిటివ్. ఈ ఇన్స్టెంట్లో ఫుల్గా నెగిటివ్లో ఉంది. అయితే ఇప్పుడు ఈ యాక్సిస్ని మీరు టైం యాక్సిస్ అనుకోవద్దు, స్పేస్ యాక్సిస్ అనుకోండి. స్పేస్ యాక్సిస్ అనుకుంటే ఇప్పుడు ఈ వేవ్ ఫామ్స్ని కరెంటు వేవ్ ఫామ్స్ కాదు, ఇవి ఫ్లక్స్ వేవ్ ఫామ్స్ అనుకుంటే అవి ఎయిర్ గ్యాప్లో ప్రొడ్యూస్ చేసే వాటి యొక్క మ్యాగ్నిట్యూడ్స్ ఈ ఇన్స్టెంట్లో ఎంత ఉంటున్నాయో ఇప్పుడు చూద్దాం. సో వై ఫేజ్ కరెంటు నెగిటివ్ డైరెక్షన్లో నీకు పీక్ వాల్యూ దగ్గర ఉంది కాబట్టి, సో వై ఫేజ్ ప్రొడ్యూస్ చేసేటువంటి వేవ్ ఫామ్ ఎలా ఉంటుందండి? కరెంటు నెగిటివ్ కాబట్టి అది ప్రొడ్యూస్ చేసే వేవ్ ఫాము దీనికి ఆపోజిట్ డైరెక్షన్లో ఉంటుంది, ఎయిర్ గ్యాప్. సో ఇది వై ఫేజ్ ప్రొడ్యూస్ చేసే ఫ్లక్స్ వేవ్ ఫామ్ అనుకోండి. సో వై ఫేజ్ కరెంట్ని నేను డిలీట్ చేసేస్తున్నాను. అంటే దాని ఫుల్ మ్యాగ్నిట్యూడు పీక్ మ్యాగ్నిట్యూడ్తో అది కరెంట్ నెగిటివ్లో ఉంది కాబట్టి రివర్స్ డైరెక్షన్లో ఇది వై ఫేజ్ యొక్క, ఇది వై ఫేజ్ యొక్క మ్యాగ్నెటిక్ ఫీల్డ్ అండి, మ్యాగ్నెటిక్ ఫ్లక్స్, వై ఫేజ్ యొక్క మ్యాగ్నెటిక్ ఫ్లక్స్. అయితే ఆర్ ఫేజ్ కరెంట్ మ్యాగ్నిట్యూడ్ ఎంత? ఐ మ్యాక్సిమం బై 2. ఐ మ్యాక్సిమం బై 2 అంటే ఎంత? ఇది మ్యాక్సిమం పీక్తో మ్యాగ్నిట్యూడ్ని ప్రొడ్యూస్ చేయదు. ఎంత? ఇందులో హాఫ్నే ప్రొడ్యూస్ చేస్తుంది. హాఫ్ అనేది ఇప్పుడు పీక్ అయింది, ఎందుకంటే కరెంట్ ఐ మ్యాక్సిమం బై 2 కాబట్టి. అండ్ అట్ ద సేమ్ టైం ఇది పాజిటివ్ ఉంది కాబట్టి ఇది ప్రొడ్యూస్ చేసే మ్యాగ్నెటిక్ ఫీల్డ్ దీనికి ఇన్ ఫేజ్లోనే ఉంటుంది. ఇది ఆఫ్ అనుకోండి అండి, ఇది ఆఫ్. సో ఆర్ ఫేజ్ మ్యాగ్నెటిక్ ఫీల్డ్ గీసాను కాబట్టి ఆర్ ఫేజ్ కరెంట్ని కూడా నేను డిలీట్ చేసేస్తున్నాను. సో ఇప్పుడు వై ఫేజ్ దగ్గరికి వద్దాం. వై ఫేజ్ యొక్క బీ ఫేజ్ దగ్గరికి. బీ ఫేజ్ యొక్క మ్యాగ్నిట్యూడు పాజిటివ్ డైరెక్షన్లో ఉంది కాబట్టి బీ ఫేజ్ కరెంట్ ఏ డైరెక్షన్లో ఉందో ఫ్లక్స్ కూడా అదే డైరెక్షన్లో ఉంటుంది. కాకపోతే మ్యాగ్నిట్యూడ్ 2 ఐ మ్యాక్సిమం బై 2 కాబట్టి అది ప్రొడ్యూస్ చేసే ఫ్లక్స్ మ్యాగ్నిట్యూడ్ కూడా సగమే ఉంటుంది. సగమే ఉంటుందంటే ఏంటి? ఇది ఇక్కడ స్టార్ట్ అవుతుంది. ఎట్లా? కాబట్టి వై ఫేజ్ బీ ఫేజ్ ఫ్లక్స్ని గీసాను కాబట్టి బీ ఫేజ్ కరెంట్ని కూడా నేను రిమూవ్ చేసేస్తున్నానండి. సో ఇది ఇప్పుడు ప్రజెంట్ ఎయిర్ గ్యాప్లో ఫ్లక్స్ డిస్ట్రిబ్యూషన్ 30 డిగ్రీస్ దగ్గర మనకి ఎయిర్ గ్యాప్లో ఫ్లక్స్ డిస్ట్రిబ్యూషను ఇలా ఉంది. సో ఈ 30 డిగ్రీస్ ఇన్స్టెంట్ దగ్గర మనకి మ్యాగ్నిట్యూడ్ ఎంతో ఇప్పుడు చూద్దాం అనుకున్నాం కదా. ఇది ఎంతండి పీక్ వాల్యూ? ఈ ఫ్లక్స్ యొక్క ఫైవ్ ఆర్ ఎంత? ఫైవ్ మ్యాక్సిమం బై 2. ఫైవ్ బి ఎంత? ఇది కూడా ఫైవ్ మ్యాక్సిమం బై 2A. ఫైవ్ వై ఎంత? ఇది నెగిటివ్లో ఫైవ్ మ్యాక్స్ ఉంది. సో ఈ ఇన్స్టెంట్ దగ్గర మొత్తం ఎంత ఉందో చూద్దాం. ఇది ఈ ఇన్స్టెంట్ దగ్గర వై ఫేజ్ ఫ్లక్స్ మ్యాక్సిమం డైరెక్షన్లో మ్యాక్సిమం కాబట్టి రిజల్ట్ ఏంటండి? ఎయిర్ గ్యాప్ ఫ్లక్స్ ఈజ్ ఈక్వల్ టు ఫైవ్ ఆర్ ప్లస్ ఫైవ్ వై ప్లస్ ఫైవ్ బి కదా. ఫైవ్ ఆర్ అంటే ఎంత? దీని పీకే ఫైవ్ మ్యాక్సిమం బై 2.
ఇది 30 డిగ్రీస్ కాబట్టి 5 మాక్సిమం బై 2 ఇంటూ సైన్ 30 సైన్ 30 అంటే 1 బై 2 కదా 1 బై 2 అంటే ఎంత ఈ ఇన్స్టెంట్లో ఆర్ ఫేజ్ ఫ్లక్స్ అంటే స్పేస్లో ఈ పోర్షన్ దగ్గర ఆర్ ఫేజ్ ఫ్లక్స్ అనేది 5 మాక్సిమం బై 4 వస్తుంది 5 మాక్స్ బై 4 సేమ్ ఇదే ఇన్స్టెంట్లో ఈ బి ఫేజ్ ఫ్లక్స్ కూడా మనకి ఎంత వస్తుంది ఇది బి ఫేజ్ కదా రెండు ఒకే ఇన్స్టెంట్లో ఉన్నాయి కాబట్టి డెఫినెట్గా ఇది కూడా 5 మాక్సిమం బై 4 ఏ ఉంటుంది సో ఇక్కడ 5y అంటే ఎంత ఇది 5y అనేది పీక్లో ఉంది అంటే 5 మ్యాక్స్ పాజిటివ్ డైరెక్షన్లోనే ఉంది ఇవే డైరెక్షన్లో అయితే ఉంది ఇది కూడా అదే కరెంట్ నెగిటివ్లో ఉండటం వల్ల ఫ్లక్స్ పాజిటివ్లోకి వెళ్ళిపోయింది కాబట్టి ఇది ఎంత 5 మ్యాక్స్ సో 5 మ్యాక్స్ ఇది 5 మ్యాక్స్ బై 4 5 మ్యాక్స్ బై 4 అంటే 2 5 మ్యాక్స్ బై 4 2 5 మ్యాక్స్ బై 4 అంటే 5 మ్యాక్స్ బై 2 సో ఇది 1 5 మ్యాక్స్ ఇది 1 బై 2 5 మ్యాక్స్ అంటే టోటల్ ఎంత 1.5 మ్యాక్స్ సో అంటే ఏంటి ఇక్కడ నుంచి కూడా మనకేం క్లారిటీ వస్తుంది 30 డిగ్రీస్ దగ్గర కూడా అంటే వేవ్ షేపు కరెంట్ టైం పరంగా 30 డిగ్రీస్ నువ్వు ముందరికి వెళ్ళా ఉంటే వేవ్ షేప్ కూడా జీరో దగ్గర ఫస్ట్ జీరో దగ్గర ఉన్న వేవ్ ఫామ్ ఇప్పుడు దాని యొక్క పీకు 30 డిగ్రీస్ దగ్గరకు వచ్చింది అంటే వేవ్ ఫామ్ మూవ్ అయింది అండ్ అట్ ద సేమ్ టైం దాని యొక్క మ్యాగ్నిట్యూడ్ 1.5 దగ్గరే ఉంది సో ఈ ఎంటైర్ కాన్సెప్ట్ని బట్టి మనకు అర్థమైంది ఏంటండి త్రీ ఫేజ్ వైండింగ్ కనుక మీరు త్రీ ఫేజ్ సప్లై ఇచ్చినట్లయితే మనకి ప్రొడ్యూస్ అయ్యే మ్యాగ్నెటిక్ ఫీల్డ్ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ అండ్ అట్ ద సేమ్ టైం ఆ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క మ్యాగ్నెట్యూడ్ ఏ టైంలో చూసుకున్నా సరే ఎయిర్ గ్యాప్లో కాన్స్టెంట్గా 1.5 ఫ్లక్స్ మ్యాక్సిమం అనేది వస్తుంది అంటే రిజల్టెంట్ మ్యాగ్నెటిక్ ఫీల్డ్ అనేది ఎయిర్ గ్యాప్లో 1.5 మ్యాక్సిమం అది సైన్సైడల్గానే ఉంటుందండి కాకపోతే ఈ విధంగా ఈ వేవ్ షేప్ అనేది కాన్స్టెంట్గా ఉంటుంది మ్యాగ్నిట్యూడ్లో ఎటువంటి ఫ్లక్చువేషన్స్ ఉండవు ఎయిర్ గ్యాప్ ఇది ఎయిర్ గ్యాప్ అనుకుంటే ఇది 1.5 మ్యాక్స్ అవుతుంది పీక్ వాల్యూ సో ఈ విధంగా ఎయిర్ గ్యాప్లో రొటేట్ అవుతూ ఉంటుంది అన్నమాట రొటేట్ అవుతూ ఉంటుంది దిస్ ఈజ్ ఆల్ అబౌట్ కాన్సెప్ట్ ఆఫ్ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ అయితే ఇక్కడ మనం ఇంకొన్ని కన్క్లూజన్స్ చెప్పుకోవాలండి అదేంటంటే మన సప్లై కరెంట్ ఒక సైకిల్ని కంప్లీట్ చేసే టయానికి ఇంటర్నల్గా ఎలక్ట్రోమ్యాగ్నెటిక్ ఫీల్డ్ కూడా ఎయిర్ గ్యాప్లో ఒక ఎలక్ట్రికల్ రొటేషన్నే కంప్లీట్ చేయడం జరుగుతుంది సో కాబట్టి ఒక సైకిల్కి రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ మనకి ఒక ఎలక్ట్రికల్ రెవల్యూషన్నే కంప్లీట్ చేస్తుంది కదా సో అయితే రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఒక సెకండ్కి ఎన్ని ఎలక్ట్రికల్ రెవల్యూషన్స్ని కంప్లీట్ చేస్తుంది అది మనకు ఎలా తెలుస్తుంది మన సప్లై కరెంటు ఒక సెకండ్కి ఎన్ని సైకిల్స్ అయితే కంప్లీట్ చేస్తుందో రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ కూడా అన్నే ఎలక్ట్రికల్ రెవల్యూషన్స్ని కంప్లీట్ చేయడం జరుగుతుంది సో మనకి మన ఇండియాలో సప్లై ఫ్రీక్వెన్సీ ఎంత సప్లై ఫ్రీక్వెన్సీ ఎఫ్ ఈజ్ ఈక్వల్ టు 50 Hz అంటే ఏంటండి దాని మీనింగ్ 50 సైకిల్స్ పర్ సెకండ్ అంటే దీని మీనింగ్ ఏంటి మన సప్లై కరెంట్ అనేది ఒక సెకండ్ కాలంలో 50 సైకిల్స్ని కంప్లీట్ చేస్తుంది అంటే మన రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ కూడా ఒక సెకండ్ కాలంలో 50 ఎలక్ట్రికల్ రెవల్యూషన్స్ని కంప్లీట్ చేస్తుంది సో ఒక సెకండ్ కాలంలో రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఒక సెకండ్ కాలంలో రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఎన్ని రెవల్యూషన్స్ని కంప్లీట్ చేస్తుందండి సప్లై ఫ్రీక్వెన్సీ 50 సైకిల్స్ని కంప్లీట్ చేస్తుంది కాబట్టి రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ కూడా మనకి 50 ఎలక్ట్రికల్ రెవల్యూషన్స్ని కంప్లీట్ చేయడం జరుగుతుంది అయితే రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఒక నిమిషంలో ఎన్ని ఎలక్ట్రికల్ రెవల్యూషన్స్ని కంప్లీట్ చేస్తుంది అది ఎలా వస్తుంది మనకి సో ఒక నిమిషానికి సప్లై కరెంట్ ఎన్ని ఎలక్ట్రికల్ సైకిల్స్ని అయితే కంప్లీట్ చేస్తుందో మన రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ కూడా అన్ని రెవల్యూషన్స్ కంప్లీట్ చేస్తుందిగా సో ఒక నిమిషానికి ఎన్ని సెకండ్స్ అండి 60 సెకండ్స్ సో ఒక సెకండ్కి 50 రెవల్యూషన్స్ అయితే 60 సెకండ్స్కి ఎన్ని రెవల్యూషన్స్ వస్తాయి సో 60 సెకండ్స్కి మన రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ అనేది 60 × 50 ఎలక్ట్రికల్ రెవల్యూషన్స్ని కంప్లీట్ చేయడం జరుగుతుందన్నమాట మిషన్ యొక్క ఎయిర్ గ్యాప్లో సో 60 × 50 అంటే ఎంత 3000 ఎలక్ట్రికల్ రెవల్యూషన్స్ని కంప్లీట్ చేయడం జరుగుతుంది ఇది మన సప్లై ఫ్రీక్వెన్సీ మీద ఆధారపడి ఉంది
మిషన్ అనేది 2 పోల్ మిషన్ అయినా 4 పోల్ మిషన్ అయినా 6 పోల్ మిషన్ అయినా 8 పోల్ మిషన్ అయినా n నంబర్ ఆఫ్ పోల్స్ ఎన్ని పోల్స్ మిషన్ అయినా మనకి సంబంధం లేదు. మన సప్లై ఫ్రీక్వెన్సీ 50 హెర్జ్ కాబట్టి మన ఇంటర్నల్ గా మన మిషన్ లో ఇంటర్నల్ గా ప్రొడ్యూస్ అయిన రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఒక నిమిషానికి 3000 ఎలక్ట్రికల్ రెవల్యూషన్స్ ని కంప్లీట్ చేయడం జరుగుతుంది. అయితే ఈ 3000 ఎలక్ట్రికల్ రెవల్యూషన్స్ ఎన్ని మెకానికల్ మనకు కావాల్సింది ఏంటి రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఎయిర్ గ్యాప్ లో అట్లా ఎంత స్పీడ్ తో తిరుగుతుంది. yes 3000 ఎలక్ట్రికల్ రెవల్యూషన్స్ స్పీడ్ తో తిరుగుతుంది. అయితే మనకు కావాల్సింది ఎలక్ట్రికల్ స్పీడ్ కాదుగా మనకు కావాల్సింది మెకానికల్ స్పీడ్. సో ఇప్పుడు మనం ఈ ఎలక్ట్రికల్ రెవల్యూషన్స్ ని లేదంటే ఎలక్ట్రికల్ స్పీడ్ ని మెకానికల్ స్పీడ్ లోకి ఎలా కన్వర్ట్ చేయాలి. నేను ఆల్రెడీ ఎలక్ట్రికల్ ఇంటర్వ్యూ క్వశ్చన్ సిరీస్ లో భాగంగా మెకానికల్ యాంగిల్ కి ఎలక్ట్రికల్ యాంగిల్ కి మధ్యలో రిలేషన్ గురించి చాలా డీటెయిల్ గా డిస్కస్ చేయడం జరిగింది. మీరు ఆ వీడియో చూడనట్లయితే ఒకసారి ఆ వీడియో కూడా చూడండి. సో ఆ వీడియో నుంచి నేను ఆ రిలేషన్ ఇప్పుడు రాయడం జరుగుతుంది. సో తీటా మెకానికల్ ఇజ్ ఈక్వల్ టు తీటా ఎలక్ట్రికల్ డివైడెడ్ బై పి బై 2. ఇక్కడ పి అంటే మిషన్ లోని నంబర్ ఆఫ్ పోల్స్ అండి. సో ఇక్కడ యాంగిల్ తీసుకున్నాం కదా, ఈ యాంగిల్ ప్లేస్ లో ఇప్పుడు నేను రెవల్యూషన్స్ నే తీసుకుంటున్నాను డైరెక్ట్ గా. సో మెకానికల్ రెవల్యూషన్స్ ఇజ్ ఈక్వల్ టు ఎలక్ట్రికల్ రెవల్యూషన్స్ డివైడెడ్ బై పి బై 2 గా మనం రాసుకోవచ్చు కదండి. సో ఇక్కడ మెకానికల్ ఎలక్ట్రికల్ రెవల్యూషన్స్ అది ఏ మిషన్ అయినా 2 పోల్ మిషన్ అయినా 4 పోల్ మిషన్ ఏ మిషన్ అయినా సరే మనకి ఎంత వచ్చింది 3000 ఎలక్ట్రికల్ రెవల్యూషన్స్ పర్ మినిట్ వచ్చింది. సో 3000 డివైడెడ్ బై పి బై 2. అసలుకి ఈ 3000 అసలు మనకి ఎక్కడి నుంచి వచ్చిందండి? 3000 అంటే ఏంటి? మన సప్లై ఫ్రీక్వెన్సీ 50 × 60 కదా, 60 × 50. ఈ 50 అంటే ఏంటి? సప్లై ఫ్రీక్వెన్సీ ఎఫ్. ఈ 60 అంటే ఏంటి? ఒక నిమిషానికి 60 సెకండ్స్ కాబట్టి 60 అని రాసుకోవడం జరిగిందనమాట. సో మెకానికల్ రెవల్యూషన్స్ ఆర్ ఆ మెకానికల్ రెవల్యూషన్స్ పర్ మినిట్ ఈజ్ ఈక్వల్ టు 60 f/p/2. సో ఈ 2ని ఇక్కడ డివైడ్ అవుతుంది కాబట్టి డెఫినెట్గా ఇది పైకి వెళ్తే ఏమవుతుందండి, మల్టిప్లై అవుతుంది. 60 × 2 × f/p. 60 × 2 అంటే ఎంతండి? 120 f/p. సో ఇది మన రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క మెకానికల్ స్పీడ్. ఈ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క ఈ మెకానికల్ స్పీడ్నే మనం సింకర్న స్పీడ్ ఎన్ఎస్ అని పిలవటం జరుగుతుంది. ఈ సింకర్న స్పీడ్ యూనిట్స్ ఏంటంటే రెవల్యూషన్స్ పర్ మినిట్. సింకర్న స్పీడ్ ఈ విధంగా మనం డెవలప్ చేయడం జరిగిందనమాట. సో ఈ ఎంటైర్ డిస్కషన్ బట్టి మనం అసలు సింకర్న స్పీడ్ని ఎలా డిఫైన్ చేయొచ్చండి? సింకర్న స్పీడ్ అంటే ఏంటి? మిషన్ ఇంటర్నల్గా ప్రొడ్యూస్ అయినటువంటి రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క స్పీడ్నే మనం సింకర్న స్పీడ్గా చెప్పుకోవడం జరిగింది. కాబట్టి ద స్పీడ్ అట్ విచ్ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఆఫ్ ఏ మిషన్ ఈజ్ రొటేట్స్ ఈజ్ కాల్డ్ సింకర్న స్పీడ్ ఇక మనం చెప్పుకోవచ్చు కదా. అండ్ అట్ ద సేమ్ టైమ్ ఈ సింకర్న స్పీడ్ అనేది మనకి సప్లై ఫ్రీక్వెన్సీ మీద ఎలక్ట్రికల్ రెవల్యూషన్స్ అనేవి సప్లై ఫ్రీక్వెన్సీ మీద డిపెండ్ అయి ఉన్నాయి. వాటిని మెకానికల్ రెవల్యూషన్స్లో కన్వర్ట్ చేసేటప్పుడు అది మిషన్ నంబర్ ఆఫ్ పోల్స్ మీద కూడా డిపెండ్ అవ్వడం జరిగింది. సో కాబట్టి ఈ సింకర్న స్పీడ్ని ఇంకో రకంగా ఎలా యాక్చువల్గా చెప్పాలంటే ఇక్కడ సప్లై ఫ్రీక్వెన్సీ అండ్ మిషన్ నంబర్ ఆఫ్ పోల్స్ రెండు సింకర్నైజ్ అవ్వటం వల్ల ఆ రెండింటి సింకర్నైజేషన్ వల్ల ఈ స్పీడ్ మనకు అనేది ఈ స్పీడ్ మనకు వచ్చింది. కాబట్టి ఈ స్పీడ్ని మనం సింకర్న స్పీడ్ అని పిలవడం జరిగిందనమాట. సో ఈ సింకర్న స్పీడ్ని ఇంకో రకంగా ఎలా డిఫైన్ చేయొచ్చు అంటే ద స్పీడ్ విచ్ ఈజ్ డిక్టేటెడ్ బై ద సప్లై ఫ్రీక్వెన్సీ అండ్ ద మిషన్ నంబర్ ఆఫ్ పోల్స్ ఈజ్ కాల్డ్ సింకర్న స్పీడ్. ఈ విధంగా కూడా మనం డిఫైన్ చేయొచ్చు. సో చూడండి మనకి మెకానికల్ రెవల్యూషన్స్ పర్ మినిట్ ఈజ్ ఈక్వల్ టు ఎలక్ట్రికల్ రెవల్యూషన్స్ డివైడెడ్ బై పి బై 2. ఎలక్ట్రికల్ రెవల్యూషన్స్ ఎప్పుడు కూడా మనకేంటి 3000 కదా, 3000 అదే మిషన్ అయినా సరే 3000 ఎలక్ట్రికల్ రెవల్యూషన్స్ పర్ మినిట్. సో డివైడెడ్ బై ఇప్పుడు మిషన్ కనుక 2 పోల్ మిషన్ అయినట్టయితే సో
ఇక్కడ p by 2 వాల్యూ ఎంత వస్తుందండి మనకి p is equal to 2 కాబట్టి 2 by 2 is equal to 1 సో ఇక్కడ 3000 రెవల్యూషన్స్ రావడం జరుగుతుంది సో మెకానికల్ రెవల్యూషన్స్ పర్ మినిట్ అంటే ఏంటి సింక్రోనస్ స్పీడ్ ns ఏ కదా సో ఫర్ 2 పోల్ మెషిన్ సింక్రోనస్ స్పీడ్ is equal to 3000 rpm సిమిలర్ గా మెషిన్ గనుక 4 పోల్ మెషిన్ అయితే సో ఇక్కడ p ప్లేస్ లో 4 పెడితే p by 2 వాల్యూ ఎంత 2 అవుతుంది అప్పుడు మనకి సింక్రోనస్ స్పీడ్ ఎంత వస్తుందండి 3000 by 2 which is equal to 1500 rpm ఒకవేళ మెషిన్ గనుక 6 పోల్ మెషిన్ అయితే 6 by 2 అంటే 3 కాబట్టి మనకి 1000 rpm రావడం జరుగుతుంది మెషిన్ గనుక 8 పోల్ అయితే 8 by 2 4 కాబట్టి 750 rpm రావడం జరుగుతుంది సో ఈ విధంగా మెషిన్ నంబర్ ఆఫ్ పోల్స్ పెరిగేకొద్దీ ఆ మెషిన్ యొక్క సింక్రోనస్ స్పీడ్ అనేది రిడ్యూస్ అవడం జరుగుతుంది ఈ విధంగా మనం డైరెక్ట్ గా కూడా మెషిన్ యొక్క సింక్రోనస్ స్పీడ్ ని క్యాలిక్యులేట్ చేయొచ్చు సో దిస్ ఇస్ ఆల్ అబౌట్ సింక్రోనస్ స్పీడ్ ఆఫ్ ఎ మెషిన్ సో ఈ రోజు క్లాస్ లో మనం ఏమేమి నేర్చుకున్నామండి అసలుకి టైం యాంగిల్ స్పేస్ యాంగిల్ అంటే ఏంటి టైం యాంగిల్ అంటే ఏంటి స్పేస్ డిస్ట్రిబ్యూషన్ అంటే ఏంటి టైం డిస్ట్రిబ్యూషన్ అంటే ఏంటో తెలుసుకున్నాం అండ్ అట్ ద సేమ్ టైం రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ కంప్లీట్ కాన్సెప్ట్ ని కూడా తెలుసుకోవడం జరిగింది అంటే రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ప్రొడ్యూస్ చేయాలి అంటే మనకు కావాల్సిన కండిషన్స్ ఏంటండి మస్ట్ అండ్ షుడ్ గా ఇక్కడ మనం 3 ఫేజ్ మెషిన్స్ గురించి మాట్లాడుకుంటున్నాం కాబట్టి 3 ఫేజ్ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ప్రొడ్యూస్ అవ్వాలంటే మనకి మనం 3 ఫేజ్ వైండింగ్స్ కి 3 ఫేజ్ వైండింగ్స్ అంటే ఏంటి మూడు వైండింగ్స్ ఒకదానికొకటి 120 డిగ్రీస్ ఎలక్ట్రికల్ గా స్పేషియల్లీ డిస్ట్రిబ్యూట్ అయ్యి ఉండాలి అటువంటి వైండింగ్స్ గనక నువ్వు 3 ఫేజ్ కరెంట్స్ ని 3 ఫేజ్ కరెంట్స్ అంటే ఏంటి 3 ఫేజ్ కరెంట్స్ ఒకదానికొకటి టైమ్లీ 120 డిగ్రీస్ డిస్ప్లే ఎలక్ట్రికల్ డిస్ప్లేస్మెంట్ అయి ఉన్నటువంటి కరెంట్స్ ని గనుక మనం ఈ 3 ఫేజ్ వైండింగ్స్ లోకి పంప్ చేస్తే ఈ 3 ఫేజ్ వైండింగ్స్ అనేవి మనకి పంప్ చేయాలి అప్పుడే మనకి రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ అనేది ప్రొడ్యూస్ అవుతుంది దిస్ ఇస్ ద కండిషన్ ఫర్ ప్రొడ్యూసింగ్ 3 ఫేజ్ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ అయితే ఈ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ మనం కేవలం 3 ఫేజ్ కు మాత్రమే ప్రొడ్యూస్ చేయగలం అనేది కాదండి మల్టీ ఫేజ్ సిస్టమ్ దేనికైనా కానీ మనకి రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ని మనం ప్రొడ్యూస్ చేయొచ్చు 2 ఫేజ్ సిస్టమ్కైనా రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ప్రొడ్యూస్ చేయొచ్చు 4 ఫేజ్ 5 ఫేజ్ 6 ఫేజ్ 7 ఫేజ్ ఎన్ని ఫేజ్ నెంబర్ ఆఫ్ సిస్టమ్స్ కైనా మనం రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ని ప్రొడ్యూస్ చేయొచ్చు అయితే మనం యూనివర్సల్ గా 3 ఫేజ్ సిస్టమ్ ని అడాప్ట్ చేసుకోవడం జరిగింది కాబట్టి నేను ఇక్కడ 3 ఫేజ్ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ని ఎలా ప్రొడ్యూస్ చేయాలో డిస్కస్ చేయడం జరిగింది అయితే మనం 3 ఫేజ్ సిస్టమ్స్ ఉన్నప్పుడు మనం కేవలం 3 ఫేజ్ సిస్టమ్స్ ని ఎందుకు యాక్సెప్ట్ చేసి అడాప్ట్ చేసుకోవడం జరిగిందో నేను ఆల్రెడీ మన ఇంటర్వ్యూ క్వశ్చన్ సిరీస్ లో డిస్కస్ చేయడం జరిగింది మీరు కనుక ఆ వీడియో చూడకపోతే ఒకసారి ఆ వీడియో కూడా చూడండి అయితే కొన్ని కొన్ని స్పెషల్ అప్లికేషన్స్ లో మనం 2 ఫేజ్ ఇండక్షన్ మిషన్స్ ని కూడా వాడటం జరుగుతుంది సో కాబట్టి ఇప్పుడు మనం 3 ఫేజ్ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఎలా ప్రొడ్యూస్ చేయాలో నేర్చుకున్నాం కాబట్టి ఎలా ప్రొడ్యూస్ అవుతుందో తెలుసుకున్నాం కాబట్టి సేమ్ ఇదే కాన్సెప్ట్ మీరు 2 ఫేజ్ సిస్టంలో రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ని అనలైజ్ చేయండి సో 2 ఫేజ్ సిస్టంలో రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ప్రొడ్యూస్ చేయాలి అంటే కావాల్సిన కండిషన్ ఏంటండి రెండు వైండింగ్లు కావాలి ఆ రెండు వైండింగ్లు కూడా స్పేషియల్గా 90 డిగ్రీస్ డిస్ప్లేస్మెంట్ అయి ఉండాలి అండ్ అట్ ద సేమ్ టైమ్ ఆ 2 ఫేజెస్లోకి మనం పంప్ చేసే కరెంట్స్ ఏవైతే ఉంటాయో ఆ కరెంట్స్ కూడా ఒకదానికొకటి 90 డిగ్రీస్ టైమ్లీ డిస్ప్లేస్మెంట్ అయి ఉండాలి ఈ కండిషన్ని మీరు ఫాలో అయ్యి 2 ఫేజ్ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఎలా ప్రొడ్యూస్ అవుతుందో అనలైజ్ చేయండి ఇక దాని తర్వాత మనం అసలుకి సింక్రోనస్ స్పీడ్ అంటే ఏంటి దానికి ఆ పేరు ఎందుకు వచ్చింది దానికి సంబంధించిన డెఫినేషన్స్ కూడా మనం చూడటం జరిగింది సో ఈ క్లాస్ యొక్క ఫైనల్ కన్క్లూజన్స్ ఏంటంటే ఎప్పుడైతే నువ్వు 3 ఫేజ్ వైండింగ్స్కి 3 ఫేజ్ కరెంట్స్ని అప్లై చేస్తావో అప్పుడు ఆ 3 ఫేజ్ వైండింగ్ అనేది ఒక రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ అనే దాన్ని మిషన్ యొక్క స్టేటార్కి రోటార్కి మధ్యలో ఉన్నటువంటి ఎయిర్ గ్యాప్లో ప్రొడ్యూస్ చేయడం జరుగుతుంది ఆ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క మ్యాగ్నిట్యూడ్ ఎప్పుడూ కూడా కాన్స్టెంట్గా ఉంటుంది దాని వాల్యూ 1.5 టైమ్స్ ఆఫ్ ద ఫ్లక్స్ మ్యాక్సిమం 5 max ఉంటుంది అండ్ అట్ ద సేమ్ టైం ఆ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ అనేది మిషన్ యొక్క ఎయిర్ గ్యాప్లో సింక్రోనస్ స్పీడ్తో తిరగటం జరుగుతుంది అయితే ఇక్కడ 5 max అంటే ఏంటండి ఇది ఇండివిజువల్ ఫేజెస్ యొక్క మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క పీక్ వాల్యూ ఆర్ ఫేజ్ 5 max అనుకోవచ్చు సో ఇండివిజువల్ ఫేజెస్ యొక్క మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క పీక్ వాల్యూ అనమాట
సో అయితే సింక్రోనస్ స్పీడ్ అంటే ఏంటి సో సింక్రోనస్ స్పీడ్ అంటే ఏంటండి రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క స్పీడ్ ని మనం సింక్రోనస్ స్పీడ్ అని పిలవడం జరుగుతుంది సో ద స్పీడ్ ఎట్ విచ్ రొటేటింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఆఫ్ ద మిషన్ రొటేట్స్ ఇస్ కాల్డ్ సింక్రోనస్ స్పీడ్ అండ్ అట్ ద సేమ్ టైం ఈ సింక్రోనస్ స్పీడ్ అనేది మిషన్ యొక్క నంబర్ ఆఫ్ పోల్స్ సప్లై యొక్క ఫ్రీక్వెన్సీ సింక్ రెండు సింక్రనైజ్ అవటం వల్ల డెవలప్ అవుతున్నటువంటి స్పీడ్ కాబట్టి దీన్ని మనం సింక్రోనస్ స్పీడ్ అని పిలవడం జరిగింది అండ్ అట్ ద సో కాబట్టి దీన్ని మనం సింక్రోనస్ స్పీడ్ ని ద స్పీడ్ విచ్ ఇస్ డిక్టేటెడ్ బై ద సప్లై ఫ్రీక్వెన్సీ అండ్ ద మిషన్ నంబర్ ఆఫ్ పోల్స్ ఇస్ కాల్డ్ సింక్రోనస్ స్పీడ్ అని కూడా మనం డిఫైన్ చేయొచ్చు సో ఈ వీడియో మీకు కనుక నచ్చినట్లయితే వీడియోని లైక్ చేయండి షేర్ చేయండి ఇంకా ఈ వీడియో మీద మీ అభిప్రాయాలని కామెంట్ రూపంలో తెలియజేయండి అండ్ అట్ ద సేమ్ టైం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి థ్యాంక్ యూ ఇంజనీర్స్ థ్యాంక్ యూ సో మచ్